সুদা তোমার ফিরসারে রাখি দিমু। পুরা বউর বাচ্চা চিনোস নি রে ওয়া। এ রে, ও বা, এ কিতা করছে কইতায় তো, রোজা ভাঙ্গার দিন বেটারে দৌড়াও কিতা লাগি? ওটা, রোজা রাখার কারণে বেটারে উতলি গেছে, লাগে খাইয়া রোজা। এ রে বা, চাউড়ি বিচি ফুয়া, নুমাই চুকু ফুয়া বাট্টি, দেড় আংলি ফুয়া মন্তাজর ডাকা কিতা মাতরে, কিতা মাতরে, হি? এরে বাচ্চা, টেঙ্গো ধরে যেমনে আছাড় মারবানি, কুনবাদি দম যাবে নিজে কইতে পারতে না। খরাফর বাচ্চা, এমনে আইজকুর আনি সেহরি খাইয়া ফজর নামাজ পড়িয়া ঘুমাইছি না। এমনে মাথায় কিতা করে, এর মাঝে তুই রং করিলছস আইজকু মালু। ও, তুমি তো আস্তে একটা পাগল মানুষ। ওই, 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 ওই রে ভাই, হাছা কথা কইছস, আমার রোজায় পুরা পাগল করিলছে, বুঝছস নি? রোজা মানষরে পাগল করে কিলা? হায় রে ভাই, আমি কইলাম নি রোজায় আমারে পাগল করছে। ও ফুয়ায় আমারে পাগল করছে, মন্তাজর ডেকায়, বুঝছস নি? তোর নাম কিতা? আমার নাম, ওই আল্লাহ, আল্লাহ, মনে হইছে রে বা, মনে হইছে রে বা। 5000 বা, এখন আমার নাম, মনে হইছে রে বা। আমার নাম মুজাহিদ। তোর নাম মনে হইছে বে, তোমরা তো দুগু ভাই, তোমরা দুগুর এক সমান, বুঝছো? হগুয়া কালা, তুইও হিগু মইনুদ্দিন, কালা মইনুদ্দিন, আর আমার নাম কালা মুজাহিদ। ওই তো, আচ্ছা, হুন, আমি না নেওয়াজি, ও ফুবর আটি মুখে আটি, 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 হ্যাঁ। বুঝছস নি? আমার গজল গাই যাই না। হ্যাঁ। এই ফুয়া আমারে, ও বন্ধা কুটিয়া কই, কিতা বা, ও মনে হচ্ছে, আজকে রোজা নি, কত বড় পাতলা ফুয়া। ও, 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 এক মিনিট, এক মিনিট, এক মিনিট। ও মনে হচ্ছে আজকে রোজা নি, বাদ তো কুনতায় কইছে না। বাদ না নি। রোজা ভাঙ্গার দিন তোমারে জিকাইছে রোজা নি, তুমি চিল্লাই। এ না, আমি রোজা রাখতাম না নি। আমার লগে টিটকারি মারে। রোজা অবশ্যই টিটকারি মারে। টিটকারি মারতে না, রোজা অবশ্যই রাখতে হবে। এর লাগি তুমি যে তারে দৌড়ে লই আইলায়, ওই যে তোমার রোজাটা তো তোমার তো কষ্ট অর না নি, কও চাই? তবে মুজাহিদ ভাই, বুঝা, বুঝা, ওইটা বেটায় বুঝে নি। রোজাদারি করে, রোজাদারি কিনা নো। রোজা কিতা চিনো নি? আন্ডে তো রোজা রাখি। আমার বাবায়ও রোজা রাখইন। এ রে বিজাংরার বাচ্চা, বাচ্চা, বাচ্চা। কারে মুকুরে মারি বাতো। যেমনে টেঙ্গো ধরে আছাড় মারবো, আমি কলিমা পড়ার সময় বইতে। আচ্ছা, নি, মারিয়া দেখো, আচ্ছা, মারিয়া দেখো। এরে মুজাহিদ, পাঁচটা রোজা গেছে, কিবার 25টা রোজা তার ভিতরে রাখিলে। উবার, উবার, এগু সাবাল মানুষ, তুমি তার লগে, তুমি রবা চাচা। সে সাবাল নি, সাবাল নি। কিলা রোজা রাখইন তাই? ভাই। না, বেটা না। ভাই। না। ধরি যা, মুজাহিদ, মুজাহিদ ধরি যা, মুজাহিদ ধরি যা, ধরি যা, মুজাহিদ। ধর, ধর, মুজাহিদ। ও, ওরা তো সারো, ওরা, ইয়া, ইয়া। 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 খোরাফুর বাচ্চা, শুরু হয়ে গেল বাড়ি মারমু। গুলামর ফুয়া গুনাই নো, খাইয়া রোজা, খাইয়া রোজা। খোরাফুর বাচ্চা, এ বাচ্চা, এরে, এরে, এরে বাচ্চা। আচ্ছা, মুজাহিদ, এই বেটা, এই তুই, এই, এই। খোরাফুর বাচ্চা। এই বেটা, তোরে কইছি মারতে না বেটা। আমি না খাইয়া রোজা। তোর মারে লইয়া খাইছি নি? তোর মারে লইয়া খাইছি নি? যাও কি তুমি, যাও কি? যাও কি? যাও কি রে? খোরাফুর ফুয়া। ও ভাই। ইয়া আল্লাহ, তুমি বন্ধ করে দিস না। আমি কইছি রোজাদারি দিন ঢং করতে না। রোজাদার মানুষের লগে ঢং করতে না। খোরাফুর বাচ্চা। ও মাই গড। আমার খবর হলো বেটা। তুই বেটা, এই গুলো কিতা লাগি চলাইলে কোথায়? তুই জানোস না বেটা, এই কাউ কাউ সুদা মানুষ। আমি খালি জিগাইছি রোজা রাখছো নি। তুই জিগাইতে কিতা লাগি? তোরে কইলাম যাইতে কি বেটা? আমার আর খবর রাখাইতে, ওই বাঁকা হইছে না কেন? ভালা ভাই, আরে, ভালা বুঝছো নি? তোমারে কমে উমে না। ডাক্তার যেন দেখাইতাম, টেকা পয়সা নাই। বুঝছো? রিস্কা চালাইতাম কিলা রোজা মাসো। তো তোমার মন মন তুমি কিতা করতে? রিস্কা চালাইতে না কিতা করতে? অইছে রে ঘোষণা, রাগ গুসা করিও না, পেটর ভুকের জ্বালা না, দুই কথা কইলিলাম। হুনো, টেকা পয়সা নাই, রুজি রোজগারও নাই। এক কাজ করমু এবার। তোমার আব্বারে কইবা তুমি ফোন দিয়া, আব্বাকে নিজে আমিও কমনে লগে সাথ দিমনে তোমারে। কইবা এবার ইফতারি দেওয়া লাগতো নায়। টেকা এক 10,000 দিলাইতা, আর 10,000 টেকা দি বাজার হাট করি, তেল, মরিচ, ডাইল, লবণ, মাছ খাছ লইলাম, আমরা একটু শান্তিতে চললাম আর। ছি, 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 ছি। তুমি তো বড় স্বার্থপর মানুষ, হ্যাঁ? আমার বাপ মা আমারে ঋণ করি বিয়া দিছইন, অখন পর্যন্ত ঋণ মারতে পারছইন না। আর একজন লাড়কির টেকা পাইন, অগুনও দিতা পারছে না। তুমি কুন বাটে কও যে তোমারে 10,000 টেকা দিতা? আমি কইয়ার নি বুলে আমারে দেও, আমি খাইতাম একলা। এলাকার ভাই বন্ধু আছে না নি, গরিব দুঃখী মানুষ, এরা লগে লইয়া খাইমু আমি। আচ্ছা। এর লাগি 10,000 কইয়ার। নিজের রুজি করে। ভাই। ও, কিতা ভাই? ভালা আছো নি? ও, হয় ভাই, ভালা আছি। আচ্ছা, মাতমুনে পরে, আইও দেই। ও নাও বা, ও নাও বা, ও নাও বা। মাতমুনে কিতা পরে? টেকা গুন দিয়া যাও। নগদ অইলে বাবলুর দোকান, আর বাকি অইলে মুজাহিদর দোকান। দোকানর মাল সামান তোমার কুনু হর বাড়তে যৌতুক হিসাবে আইছি নি মিয়া? ওরে ভাই, বউর সামনে ওলা চিল্লা চিল্লি কথা নি। দিমু তো আমি কইয়ার না, দিতাম না, কইছি না তো। এরে, ওই যেন বাকি সিকি আনি আমরা, ডাইল চাল যে সময় যে বিপদো পড়ি। এই দয়ালু মুজাহিদ ভাই, তাইনর দোকান তো আনি। ভাই, বালা নি? বইন গো, বেশি বালা নায়। তুমার জামাইয়ে নগদ অইলে বাবলুর দোকানো, আর বাকি অইলে আমার গেছ থাকি। নগদে বাকিয়ে তারে 28,000 টেকা অয়, বিয়ার সময় নগদ আরো 5,000 টেকা নিছিল। সবতায় মিলিয়া 28,000 টেকা পাই। অখন আমারে ওবায় দেখলে হবায় যায়। কইলো আমার টেকাগুন দিলাইতো রে গো বইন, কইলো। ও বেটা, ওই, তুই বড় নাও মারে। তোরে তো কইলাম বেটা টেকা দিমু। মতো এক টেকা মাইরা খাইতা নায়। বউর সামনে খাইলে কিতা বারোটা বাজিতে আমার শরম দিতে। হুন, কুন সময় বিগড়িমু আর নাকে মুখে দিমু চড়। হো না কিয়া পড়বো। কিতা? কান ধরে লাগাইতে মারো। মারো দেখি, মারো, মারো। কিতা করবা? আতা আতি করিস না, ঠেলাঠেলি আতা আতি করিস না। হুনছো নি ভাবি, আপনার জামাইকে আমি টেকা পাইতাম, আমার উপর মারতো। এখানে বেশি গুন্ডামি করে, টেকা দাও আমাকে। কিতা করবা, কিতা করবা, কিতা করবা, কিতা করবা? দেখরায় নি বা? বুঝলাম না। দেখরায় নি বা? কিতা করতা? মেম্বার সাব, আমি টেকা পাইতাম, আমি তার আগর খরচ খাইতে খাইতে আমারে ফুত করিলিছে। বাকি খাইলে গিয়া আমার গেছ থাকি আইবো। আর নগদ দিতে বাবলুর দোকানো। তার বিয়ার সময় নিজে দিতে নি 5,000 টেকা। আগুন তো করবো তো দিছে না। আচ্ছা। ও কইলা মনে কয় আমার ওটা খান করে লাগবে। এই বারে বারে বেয়াদবি করিস না, না হলাম টেকা পাস। আমি টেকা দিমু। এর লাগি তো ওইছে বাবা দিলা, আমি বেয়াদবি করতে পারবো না। জি না, জি না, লেসু কে এটা তুমি আমার শরীরে হাত তুলছো। বুঝছো? এখন আর টেকা দিতাম না। তুমার কুনু বাপ থাকলে আনো। ও হুনছো নি মেম্বার সাব? হে আমার বাপ তুলিয়া গাইল দিছে, আমার কুন বাপ দি বুলে টেকা নিতাম? ও মিয়া, তুমি রোজা রাখিয়া এই রমজান মাসো তুমি আত তুলো কি? তুমি বেচারা শরীলো আত তুললায় কিতা? আমারে নু আগে কইছে, আপনে দেখছো না, আগে কইছে আমার চড় মারি লাল করি দিবো। চড় বালা কইছে, তখন তুমরা অউ যে আমারে বিচার মানরায়, অউ সময় তুমরা ইতা ইখান ঝামেলা না করিয়া খেলা গেলায় কিনা আমার বাড়িত। আর একখান জিনিস বুঝলাম না, ও বা মতই, রমজান আয় রহমতের লইয়া, আর তুমরা লাগি কিতা মাইর দরবার লইয়া আইছে না কিতা? অখন আইছি কিতাব আলী বেটার বাড়ি থাকি, হিবায় গিয়া দেখি বেটায় আর বেটার বউয়ে এমন মাইর লাগছইন, বেটায় কিতা করছে জানো নি? অউ যে প্লাস্টিকর বউলে কিন্তু মারছে বউরে বাড়ি, বাড়ির লগে মাথা মুখা ভাঙ্গা গলাত অইগেছে মালা। আর বেটির লগে কিতা করছে জানো নি? মারিছে বেজাগাত কামড়। এমন কামড় মারছে কিন্তু রক্তে একবার লউয়ে বাইয়া গেছে। লগে অইয়া গিয়া আমি অনো পড়ি গেছি, পড়িয়া বেচারারে লইয়া আমি গেছি মেডিকেল। মেডিকেল গেছে না, সিলাই লাগছে 14টা, বুঝছো নি? ও তুমরাও কিতা অতা শুরু করিছো নি? মারিতায় নি একজন আরকজনরে বাড়ি। ও মামুজি, ও কিতাব আলী বেটা এখন কুন অবস্থায় আছইন বা? বাঁচবো তুমি বেজাগাত কইলা না, কুন জাগাত বা? ও খারাপের বাইচ্চা রে, কইলাম তো পয়লা বেজাগাত। তুই হি জাগাত তুই তুকাইয়া কিতা কর? ও মামুজি, বুঝছো না নি? মুই 500 টেকা যেন পাই, যদি না আটুত খামানো মারতে পারে, তার তো পারতো না। ও চিন্তা করলাম বলে কুন জাগা? ও সোনা মাই গো, তুমি টেকা পাও 500। ওই, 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 আর বেটা 500। মেডিকেল ভর্তি, তুমার জানে গেলে খাবলা 500 টেকা পাইতায়। ওই রে বাবা। এ বেচারা যে অত সব টেকা তুমার যে দোকান বাকি পায়, ইটা নাকি তুমার মনে হয় খাবলা না নি? যে বেটার যে অতটা টেকা পায়, ইগুন কুনদিন দিতায়? আচ্ছা, তুমি টেকা কত পাও? ওই। 28,000 বা। ইয়া, শোন, 28,000 টেকা। আচ্ছা, তাইলে 28,000 দিন নে। আমার দিনটা ফিরোক, আল্লাহর রহমতে রুজি রাস্তার কোনো তুলা তুলা ইতাম অইবো রে। আচ্ছা, বা, তুমি সময় দেও, আর কেন মাইর দরবার কই না গেছে? এই তো আপনার বৌমা। ও, যাও, রোজদারি দিন, ইলাখান মহিলা লইয়া রাস্তাঘাটে বারান ঠিক নায় রে বা, আচ্ছা, বুঝছো না? আচ্ছা। যাও, আটো, আটো। বাড়িত যাও কি? এই, দিমনে বা, তুলা তুলা দিমনে। তাইও খবরদার বুঝা, আমার বউ মাইর করবায়। না, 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 আমার বউর লাগি আমার মায়া আছে রে বাবা, আমার ঠিক কাম করলো। কিতাব আলী বেটা, জোয়ান দেখা বেটা, ও বেটারে কিলাখান বউয়ে পারলো, বেজাগাত কামড় মারতো। তুমি রে বাবা, ওই যে ওগুরে বেটারে কইছো, তুমি বহুত বড় শেষার অবস্থা, একটু দিত না রে বাবা, পরে আমারও মুখ তো ওগু করাই। বাড়ি যা, বুঝোস না কেনে? বেটার লগে বেটি এগু। তুই তোর বেজাগাত কামড় মারে রে বাবা। দিলেই লনে না অবস্থা রে বাবা। যাই হোক, অখন আমি কই, অখন যাইতে কো। আমি দোকানে যাইতে। আগে দোকানে দি, আমি তোর একটা সমাধান দিমুনে। টেকা 500 টেকা মাত্র 28,000। ইয়ার্কি মারো, ওরা করে বাচ্চা, চিনছইন না, উষ্টিয়া মারি বেলাই দিবো। ওরা করে যা, তো লরি। এ কই গেলা? এ? ইয়াল্লা, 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 হো, মাথা তো নিছিলে, এরা গড়া উড়া যা, কিতা অইছে? কিতা আর অইতো, কিচ্ছু অইছে না। কার উপরে বক্ত অই গেলে? আর মাতছু না, আর মাতছু না। ওই যে মন্তাজর ডেকা, ও ডেকারে আজকে জানে মারিলাম। কেনে কিতা করছো? মারছো নি তুমি আবার কেউরে? ওই মন্তাজর ডেকারে মারছি আজকে। কেনে মন্তাজর ডেকায় কিতা করছে? ই পশু আবার তোমার লগে কিতা করছে? হায় রে হায়, পশু নায় বে, ইগু পশু নায়, ইগু তার ফুয়া, ইগু আস্তা বুলে মানুষ। খরাফর বাচ্চা, আমি আটি আটি যাই, আর আমার উঠে কিতা রোজা, আমি কিতা রোজা রাখি, আমি কিতা রোজা রাখি না নি, যেমনে কইছে উঠি গেছে, মিজাজ গরম বুঝছস নি, আর বাড়ি যায় তারে রাস্তাত কইছি নরম। এই, তুমি কিতা করছো? তারে মারছি। কেনে? তে আমার লগে এই ইয়ার্কি মারে রোজা ভাইয়া দিন, এমনে পেটর মাঝে ভুক, যে লম্বা দিন, দিনও যার না। তুমি আস্তে মাতো। তুমি অখন আমার লগে লাগাই দিছো নি? তুমি সাবাল মানুষ ইগু, প্রতিবন্ধী মানুষ ইগুরে তুমি মারতা কিতা লাগি? জিগাই লইছো বালা বাচ্চা মানুষ বুঝছো না, তুমি ইগুরে মারলা কেনে? অইছে বালা। অখন যদি গিয়া বিচার লইয়া আয় বা মেম্বারর কাছে যদি বিচার দে। আমার বিচার কররা ই গাঁওত কেউ নাই, অইছে, মাতিস না। যা, এই বিচার কররা কেউ নাই। কিতা রাঞ্চো, তার কয় ঘন্টা আছে, মোবাইলটা দেখ চাই। টাইস্কুট দিন যাই না, পেটো ওলা। উদ্ধার খামাইলে ইরা রোজা রাখি রাখি আমারে, আর দুনিয়ার মানষে রোজা রাখরা না, তুমি আদিল কিলা রোজা রাখরায় আকি। দূর করা, কর, ঘরো যা, ঘরো যা, ঘরো যা, তোর লগে মাতলে আরো মাত, ঘরো যা, ঘরো যা। ই কিতা রোজা ভাইয়া দিনি কিতা লাগে? আল্লায় রোজা দেইনি না, আমার ঘরো আরো আখেরি। মাতিস না, মাতিস না, মাতিস না। ইয়াল্লা, আসলে আজান না কিতা, না মাগরিব, না মাগরিব, ওর তো দিন থাকতে তো মাগরিব আজান অয়। কয়টা বাজে তখন না কেনে? এর এই কাম করে, কালকে থাকি তুমি আর রোজা রাখিও না, আর আমার জান জ্বালাইয়া খাইও। এগুলো তাই আমার লগে তুকার দে। না আপা, আজকুর দিন বেশি লম্বা, বুঝলেন? আমি যাও বাইরে, আর আমার লাগতো না। না বে, ফ্রিজর আপনি পানি দিয়ে, খাইতাম তো পারতাম না, গোসল করি, গোসল করি বাদে। ও মাইজি, মাইজি গো। কিতা অইছে রে? বারো যা, বুয়া রে। তোর দাদা বললি তাই। কিতা অইছে রামচরণ? কিতা অইছে তোর? গোলামর ভাই পিটিয়া করে অবস্থা খারাপ করলি তো আমারে। কোন গোলামর ভাই? কিগর কথা কইলি? খাইয়া রোজা গো। খাইয়া রোজা কিগু? মনাই গো, দোকানের একটা ভিডিও। মনাই? মনাই? ও পুতরে, মনাই তোরে কিতার লাগি মারছে? কছইন আমারে। দেখরায়নি কিতা করছে মারিয়া? তোরে কিতার লাগি মারছে? অখান ক তুই। ও তোর আস্তা মুখা যার গো, আমি কই তো মনাই রে, আজকে রোজা নি। ও মাইজি গো, কি কইমু রে, আমারে আলি উড়াই দুড়াই দৌড়াইয়া লইয়া আইলো। ও, অখান কই তোরে মারছে? মুজাহিদ ভাইর সামনে না, আমারে উড়াই দুড়াই যাত্রী দি বাড়ি আইছে, লাগতে আইছে। ও মুহূর্তে তুই আমার লগে আয়। তার বাপে নি খাবাই তোরে, খাবাই বড় করছে নি? এ কিতার লাগি মারছে তোরে? এ খাবাইছে নি তোরে? না। আয় তুই আমার লগে আয়। আয় তুই আমার লগে আয়। ও মাইজি গো, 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 গো। ইলে একলা গেলে না, তার যাত্রী দিলে রে, আমার বাড়ি আইলিবা, আমারে দাও, তোমার বাড়ি আইলিবা। লাঠি আছে, লাঠি গুলি না। কোনো লাঠি লাগতো না, আয় আমার লগে। তার বাপরে খাবাই তোরে, আমারে মারতো আয়। মারবো যদি তার তোমার সাহস আছে, আমার পাশ হইলো হাত দিলা। তুমি কিতা বিমানি করো তোমার লগে? ওরে মার। এই sir, member sir, member sir, তুই না মেম্বার স্যার। এই স্যার, আরে মারি তো আজকে। এই, ই রোজদারি দিনে যে তুমরা আউরে বান্দারে লাগাইলে এমন এক কুস্তি, এমন এক মাইর, তুমরা খেগু, কিতার লাগি মাইর করো এখন? এক রোজদারি দিনে এক মাইর লাগাইলো বেটা গাও। মেম্বার স্যার, কিন্তু বাটপার বা, বুঝছো নি? 12 বাজার 53 গুলি গুলি এত বাটপার বলে না, টাউট, কিন্তু টাউট, 1 নম্বর টাউট। ইকে যে বাটপারি করছে মেম্বার স্যার, আপনে নাই, তাতে জানে মারিলাম নি। মার্ডার, জাগাত মার্ডার, মাইরা তোরে জেলো গেলাম নি। ওই বেটা, ওই, জেল যে কইরে, মার্ডার কইরে, বাইরে 3 দিন খাটি আইছি আমি, বুঝছি জেলো কিতা। যাও রে ভাই লেম্বু চাচা, তুমারে তো লগে লইয়া আটাও ভুল। হুরুত্তার সামনে দিয়ে কি জাত গপ মাররায়। 3 দিন জেল খাটছিলায় বেটা, আর দিলা নাম ডাক দিরায়। মানষে তিনবার হজ করলেও মনে করো হাজি অত গর্ব করে সামনে লাগায় না। তুমি জেলের মামলা যেলাখান লাগাইরায়। গেছলায় তো বুঙ্গার মামলায়, গিয়া 3 দিন জেল খাটছিলায়। অখন হুরুত্তার সামনে অতা মাতরায় নি। চুপ করো। এ বেটা, অউ যে তুই কইরে মার্ডার করতে, attempt to murder, বুঝোস কত ধারা লাগবো, হ্যাঁ? ওবা, হে তো বুঝের না যে আমার আত কতখান লাম্বা। অইছে, তুমি আর আত পাও লাম্বা করিও না মে। অখন কিতা লইয়া ঝামেলা অখান কও। ওবা, মেম্বার সাব, আমার গেছে একটা মোবাইল নিছলো। আমি কইছলাম ওটা মোবাইল ওটা বেচতাম। মোবাইল ওগু নিয়া অখন কইতাছে নষ্ট। দূর বাটপার, ওগরে বাটপার, এজিদ, ওগরে এজিদ, ওগা লত কাফির, লত কাফির। মেম্বার সাব, বুঝলাম না। গাইল দিছস তুই বড় বড় খারি তিনটা। অউ যে রোজা রাখিয়া গাইলগুন দিলে, তোর রোজা কিতা রইছে নি মনো? দেখি চায়া কর চাই, হ্যাঁ? না রইছে। এবারে কলজি ফুলে হুকাইল তোর, রোজা রইছে রে বাবা। আচ্ছা, ক চাই। অউ যে তুই তার গেছে ই মোবাইলটা কিনলে, হে তোর গেছে মোবাইল বেচলো। কিনলে না কেনে কস তুই মোবাইল নষ্ট, হ্যাঁ? মেম্বার সাব, নষ্ট মোবাইল বেচছে বা। বালা মোবাইল দিন বেচতো, তে আমি আপনার গেছে কইনি। এ তো নষ্ট মোবাইল বেচছে। তে তোর চউখে তো ঠাডা পড়ি গেছিল নি। এই তুই দিনো কানা নি? তুই যে মোবাইল কিনলে, তুই চউখ দি দেখিয়া কিনছস না। আচ্ছা, ক চাই, লেনদেন কুনান অইছে? বেচা কেনা? বেচা কেনা কুন জাগাত অইছে অখান আগে আমারে ক। আইন্দাইরো না পরো? মেম্বার সাব, লেনদেন তো অইছে মসজিদো। পয়লা তেরাবিত খাড়া অইছি গিয়া। খালি পয়লা রাকাত আল্লাহু আকবার কইয়া ইমাম সাব গেছইন। খালি দেখি পাঞ্জাবি কিতা করি দি টানে। আচ্ছা। কইলাম, "কিতা রে?" অখন দেখি চাউমিন। কয়, "ও ভাই, ও ভাই।" কইলাম, "কিতা অইছে?" কয়, "ফোনটা বেচতো।" আচ্ছা। কইলাম, "ফোন বেচতে, আমার গেছে তো কাস্টমার নাই।" কয়, "তো তুই নেগি?" আচ্ছা। আমি দেখলাম ফোন, কয়, "তুই দেখিয়া কেন নি?" নিলাম ফোন একটা, দেখলাম বালা আছে। তেরাবি পড়িয়া গেছি বাড়ি, গিয়া দেখি ইয়া খোদার খালি চুন ডিসপ্লে কি খালি পানি লাখান দৌড়ে বা। মেম্বার সাব কিতা কইতাম, অখন তো ডিসপ্লে গেছে গি। দিলাম বইনর আতো, কইলাম, "তুই ওকে খেল।" আচ্ছা, বুঝছি, ও বেটা, তুমরা যে অউ তারাবির নামাজো যাও, তুমরা নামাজ পড়াত যাও না ডঙ্গা ডঙ্গিত যাও, হ্যাঁ? তুমরা গেছো দেখা যায় নামাজের মতো লাগাইছো ব্যবসা। মেম্বার সাব, আমি তো ব্যবসায়ী নায়, ব্যবসায়ী কইতে নিতাম। আমি গেছি নমাজো, গিয়া ঠেঙ্গো ধরি টান মারে, মাইরো কয়, "ভাই, ভাই, আয়।" আমি বললাম, "কিতা রে শামিম?" কয়, "তুই জিলাপি খাইতি নি?" বললাম, "জিলাপি কিতা সুবেরাত চলের নি?" কয়, "সুবেরাত নায়, তেরাবিত খাওয়া যায়।" অউ গিয়া খালি রেখাতে যায় না নি, টান মারে, রেখাতে যায়, টান মারে। তোর বেইমান, তুই কতক্ষণ বাদে বাদে মসজিদ থাকি বার অইয়া সিগারেট খাস, ও পান খাস, চা খাস গিয়া, শয়তান ফুয়াইন্তর লগে আড্ডা মারস, আর আমার উপরে দুষ দেস। আচ্ছা, আচ্ছা, বুঝলাম। দিগো বেটা, অনো আয় চাই। ও, অনো খাড়া চাই। এ, অনো আয় চাই। ও, একদম। নু দিগো বউ। ও, আমি কিতা করলাম? কিতা করছো তুমরা জানি? 100 বার অনো কানো দিলে উঠবায় আর বইবায়। মসজিদো তারাবিত গিয়া অতা বুলে তুমরা করো, হ্যাঁ? আমরা নামাজ পড়তে পড়তে বেটা কোমরো ধরাইলাই, আর তুমরা পিছে দোলা দৌড়াদৌড়ি করো। আমিও তো কইরে, বুঝলাম না। হ্যাঁ, সেজদাত যাওয়ার পরে উড়ু উড়ু ডাকে কিতা? করে দি বইসাল ছুটাইলা দৌড়াদৌড়ি করে তুমরা। 100 বার অনো কানো দিলে উঠবায় আর বইবায়। মোবাইলর বিচার এগু পরে দেখা যাইবো। ও, শুরু করো, শুরু করো। যাও মেম্বার সাব, আমি তো দুষী নায়। এর বাদে আপনে যেবলা গাঁওর মাথা, এর বাদে কানো ধরলাম, বুঝছইন নি? বলে বুঝছা, আইও। ইফতারের টাইম অই যায়। যাউক্কা, যাউক্কা। 100 বার। ধরো বা, ধরো, ধরো। বিনা দুষে দুষী তো। দুষী বানাইলাস। এ সামনে। এই। কার রে? মেম্বার সাব তো আর আইতো না। আমি কিতা কইতাম, ও না আইবো কিন্তু। তো ঘুরবো গো, ঘুরবো, কানো ধরে তাহলে? না, না, না। এ মনাই! এ মনাই! মনাই! এ মনাই! এ গো, কিতা অইছে? মনাই কই গো? কেনে? কেনে আর কিতা? দেখো আমার ফুয়ার মনাই মারে কিতা দেখো। কিতা অইছে? কিতা অইতো? এ? অইতো কিতা? তুই আমার ফুয়ারে মারছত কেনে? তোমার ফুয়ারে মারছি তো কিতা অইছে? তুই মারতে কেনে? তুই রে, ঠিক আছে, আমার বাড়িত আইছে, আসতে পারতো। তোর বাড়ি আইছে, তুই আমার ফুয়ারে মারতে নি? মাই গো মাই, তেরানি, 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 তেরানি। এ বেটি, এ? তোমার বাড়ি নাই, ইকার ভিতরে তোমার ভাইর বউ নাই আমি, যে তোমার বউ নাই আমি, যে হতার লগে বাইরে করতে দিবা লম্বা অইতো না, আমার লগে আইছে তোমার ফুয়া। তোমার ফুয়া কি বেয়াদব? আমার বেয়াদব? ওগো, একজরা আস্তে মাতো। ই কি ঘোষণা, ইয়া বাড়ি কেন লইলছইন? কিতা অইছে আমারে কও, আইছো যখন আমার বাড়িতে তো আমারে বুঝাইয়া কইতে, চিল্লাচিল্লি করিয়া লাভ আছে? এরে ঘোষণা, মাত তোমার লগে না, মাত আছে মনাইর লগে। মনাই আমার ফুয়ারে মারলো, এর লাগি আমি আইছি। কিল্লা রে সোনা? বেটি জামাই থাকি বেটি আর তুই তাবার, তুই মুখটা, তুই কিল্লা লাখান মাতে? ইয়াল্লা, ইতা কিতা মাতে ঘোষণা এই বাচ্চা? তুমি কিতা মাতো? হাছা কথা কইছে আমার ফুয়া। ওগো, ওগো, মাতে আমার লগে। কইলে এই উঠে আমার বউর লগে মাতো। আমার বউর লগে মাতো। তোমার বউ বাবা এখানে, তোমার বউ বাড়ি ছেড়ে তোমার বউর লগে মাতে। তুই রে বেটি কম মাতো। জামাইরে বিদেশ পাঠাইয়া কিতা করে কইতাম নি গাঁর মাঝে। এই, এই, মুখ বন্ধ হইলা। আরেকটা মাত মাত। এরে আঙ্গুল দেখাই যাচ্ছে। আঙ্গুল দেখাই যাচ্ছে, জাহানার আমি কম আঙ্গুল দেখাই যা। না, আঙ্গুল ভাঙি ফেলাই দিমু। দূর, তুমি মুখ বন্ধ করো না, ইতা কিতা লাগাইছো? এরে তো হুনো, তোমার ফুয়ারে মারছইন, তুমি আইয়া বালা করি না। বালা করি কই যায়। যা করে যা, করে যা, কোনো বিচার নাই। বিচার নাই, বিচার নাই, টেকা পড়ছে, টেকা পড়ছে। এরে বাসা, মারে আর ফুয়ারে আনি, খালি আনি, নারী নির্যাতন মামলা তাসি দিবা না, বুঝিলে? এরে, তুই আমার ফুয়ারে মারলে কেন? ওখানে দেখো। যা, তুই মারবে না, তুই মারবে না, তুই মারবে না, যা, যা, যা। আরে আনতি। আমার বাপ নি, আমার বাপ মরি গেছে, জানি যা। তোর কোন বাপ আছে, জানি যা। না, তোর হাইরে নিয়ে যা, দেশ থেকে যা। যা। না, বিচার হইতে নাই, তার বিচার, এটা বিচার। যা, আমার বাপ না, তোর বাপ নি যাই, আমার বাপ না, যা। খরাফর ফুড়ি যা। খরাফর ফুড়ি, যা। যা। খরাফর বাচ্চা, অফিসর বাচ্চা, নি? অফিসর বাচ্চা, নকল। পাওর জুতা খুলিয়া মা বুয়ারে বাড়ি আইলা বলে, জুতা খুলিয়া। আমার ইগু গেল। এ ভাই! কিতা অইছে তোমার? ওই আর, পারলে না, বাচ্চা। তোরে খাওয়াইছে কেনে? অত বড় কেনে, মোটা কেনে করলাম? বেটিয়ে যে তোকে বাঁচলো, পারছত না চুলো ধরতে? তো উড়ি তো বাসনা দেওয়া লাগে। তাইন গিয়া লাম্বা অইতা কিলা, ফর্সা কিলা। কিতা দুলাভাই? হ্যাঁ? ভাই সাহেব। কিতা চাই? আগে যে কইয়া গেলাম, এখন কুনতা মাতলা না দেখা যায়। কিতা কইলা, কিতা মাতলাম না মুই, আমারে বুঝা চাই। কেনে কইছি না নি যে মাইয়ে পাঠাইছইন আমার বইনরে লইয়া যাইতাম, পবিত্র রমজান মাস। অনে গিয়া 5 দিন থাকিয়া আউক। এর পরে আইবো না, আপনে তো কুনতা মাতইন না, বুঝছি বুঝলাম না। না, লেচু খাইয়া কাটা রোজা মাসো, পবিত্র রমজান মাসো। মুই খাইতাম, ইফতার করতাম, ফতার খাইতাম নায় নি। তা কে খাওয়াইবো? পরে, পরে। কিতা বে, তোর জামাই ইতা কিতা মাতে? আমি ইতা জানি না, তাইন যাইবার দিরা না, আমি কিতা করতাম? ওরে, তুমারে কিতা কইলাম? কইলাম না, আমার মাইয়ে পাঠাইছইন, তাইরে লইয়া যাইতাম। তুমি তো ইতা উল্টা উল্টা মারো, বুঝলাম না বিষয়। তোরে বড় বালা মনে করতাম রে, তুই তো বড় ফেরত মানুষ। হুন, আমি আমার বউরে নাইয়র যাওয়ার লাগি দিতাম না। কুনুগুর বাপর ক্ষমতা আছে নি, নাইয়র নিতো কি? হুনলায় নি গো সোনা মাই, রাইত অইলে ঘুম নাই, ঘুম নিল কে, মশায় আর উলসে। এরে দুলাভাই, দুলাভাই বুলিলিমু, আত তুলিলিমু, অনুফরি, আত তুলিলিমু। এরে, ইতা কিতা মাতরে তুই? কিতা মাততাম? কিতা মাততাম? হুনছো না তোর সামনে তোর জামাইয়ে বাবারে তুলিয়া গালাগালি করে? এরে সঞ্জনা, তোর ভাইরে ক বালায় বালায় যাইতো কি? নাইলে উষ্টা মারি আমার বাড়িতন কইলাম বিদায় করি দিমু। যা। হুনছো নি তোর জামাইয়ে কিতা কইছইন? এরে মিয়া, তুমার ভাইরে তো কইতো উষ্টা মারি বিদায় করি দিলে ইতায়। এই, তুই ভাইর লগে এক কামরে যাইবে অখন। আয়। এরে, আমার বাড়ি, আমার বউ। এক কামরে নিতায় কি বেড়াত? কইলাম না তুমার বাপর ক্ষমতা নাই। কইলাম নিমুগি। নিয়া দেখো না। কইলাম নিমুগি। আমি না করলাম। আটকাইলিবায়নি। আমি আটকাইলিবায়নি। হুনো, হুনো। দেখিস, তোর জামাইর আলো দেখিস। এই, এরে, দেখো নি তোর ভাই। কইলাম লইয়া যাইমুগি। নাকে মুখে ইতা কিতা লাগাইছো তুমি তাই? কিতা করবা? নাকে মুখে মারো। মারো, এই। মারো, এ, মারো, মুরব্বি, মারো। এই, তুই কিতা ইয়াল্লা, ইতা তো মাইর করি মরি যাইরা। মেম্বার সাবরে জানাইন লাগবো। এই, ইতা কিতা লাগাইছো তুমি তাই? এই, সিবিএম স্যার তো দুলাভাইরে। মুরব্বি মানবে, মুরব্বি মানবে, কবার শুনা। তোর চোখের সামনে তোর জামাই কিতা করছে? কিতা করছে আমি কছাই? আলিম বুঝরা, দেখলায় নি? অনো সিসি কোর্টো ধরা খাইলো বা। 5 লিটার সয়াবিন তেলর বোতল নিয়া তোর আছে গুদাম ভইরা, আর আমরা তেল কিনতে পাই না, হ্যাঁ? ও মেম্বার সাব, আসসালামু আলাইকুম। তুমার আস্তা গাঁওত রে বাবা লেমটন জ্বালাইয়া তুকাইয়ার, অইলে তুমারে তো আর পাইয়ার না। কেনে বা? ই দিনো ভাগো তুমি লেমটন জ্বালাইয়া কেনে তুকাই যাও বা? ও কইরা কেনে? তুমার কথা হুনিয়া এদিন খুব বতইরে কইছলা না টেকা দিতো। 5000 টেকা দিছে রে বাবা, আর একটা টেকার কুনু খবরও নাই। এনু আমারে কইলো দুই কিস্তে টেকা দিছে 10,000। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও চাচা, অত বড় বেইমানিটা করলো কিলা? তুমি তারে পাইলে জিকাইলিও যে আমারে 5000 দিছে না 10,000 দিছে। ইয়া, দিনর ডাকাতি। কিতা বা লেম্বু? ফুটই রইলা এখানে। ওই বা, আমার সামনে তো কইলো বা। তে তুমি অখন সাক্ষী দেও না কেনে? ওই দেখো। ওই বা, আমার সামনে কইছে টেকা তুমার দুইবার 10,000 টেকা দিছে। তখন বেইমানি মাততো কি? তারে পাইলই। আমি কিতা আপনার লগে মিছা মাত মাতমু নি কউক্কা চাই? বা, তুমি মিছা মাতো না, ঠিক আছে, তো এইখানে বাটপারি সেট করে এটা করতে। এ আমারে কইছে টেকা দিছে 10,000, তো তুমি টেকা পাইছো 5000। 5000 পাইছে, ও স্যার, বিশ্বাস করো, এরা স্যার। আর এখান কথা আমি কই, আপনে পাইলে তারে বালা করি কইলে আমার টেকা কুন দিলে, তা নাইলে মরার বাচ্চা তো যে উড়ে উড়ে করলাম। ও মেম্বার সাব, তুমি অনো নি, ও ভাই গাঁওর মাঝে যুদ্ধ লাগি গেছে। হ্যাঁ? ই কিতা কইবে? রমজান মাসো ঝামেলার উপরে ঝামেলা, অখন দেখা যায় যুদ্ধ শুরু অই গেছে। ইতা কিতা কস? যুদ্ধ তো হুনলাম হেতেগো দেশর, অখন আমরার গাঁওত কুন সময় আইলো? মেম্বার সাব, ইতা আমার ডর করে, আমি যাইয়ার গি। দূর মিয়া লেম্বু, তুমি ফুটাই গেছো। তুমার জিভার রস এক ফুটি বারাইতো না শরবত খাওয়ার লাগি, কিতার লাগি অত ডর ডরাইরায়? অনে খাড়া অইয়া বও। এই, কছাই ঘটনা কিতা খুলিয়া কও। ঘটনা অইছে, মতই ভাই আর মতই ভাইর হালা, অনো দুইজনে কুস্তি লাগি গেছে। হ্যাঁ? কুস্তি লাগি গেছে? কুন জাগাত? রেসলিং নি? বড় ভালা অইছে রে, খেলাটা দেখার দরকার আছে। দূর মিয়া, মানুষর পরিবারর মাইর দরবার লইয়া মজা করা, খিজালতি করা ঠিক নি। বাবা, কুনানো তারা মাইর করে রে কও চাই? চাচাজি, খিজালতি করিয়ার না, জ্বালায় জ্বলিয়ার। অউ যে একটু আগে আপনে কইলা না নি, 10,000 টেকা দিছে, মিছা কথা কইছে। খাউক ফালায় কথাটা। আচ্ছা, অইছে রে বা, অখন যাই অখানো গিয়া দেখি কিতা পাইলাম, মাতো কুনটা? কিতা মাততাম বা, আও, ওরা সমাধান করি। কিতা সমাধান করতাম, জানে আর জানেন না। অউ যে সেহরি খাইয়া যে ঘুমাইলা, নামাজ খান পড়িয়া। অউ যে মুরগির ডাক হুইনা ঘুম থাকি উঠলে, এরপরে খালি মানুষর case, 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 case. কুনানো মাইর করে তারা? ও মতই ভাইর বাড়ি, তারা মাইর করে। লেট করে, চলো, চলো। আইও, মারার পরে দিও, চলো, ভাই। ও স্যার, আবার কথা। বাবা, কও চাই, ঘটনাটা কিতা খুলিয়া কও। ঘটনা আর কিতা কইতাম আপনার? তার বইনরে নেওয়াত আইছে আমার হালায়। হ্যাঁ। কারণ আমি কইছি রমজান মাস, আমি ইফতার করতাম, ফতা খাইতাম, এখন দেওয়া সম্ভব নায়, ঈদের পরে নিবায় নে। মানের না, মানের না, তর্ক বিতর্ক লাগে, আত তুলিছে আমার উপরে। হ্যাঁ? আত তুলিছে। কে আত তুলছে? আমার হালায়। তোমার হালায়? অয়। এই যে তোমার হালায়, ওটা সামনে। দূর বা, আমি না, ও গু। আমি, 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 আমি। আচ্ছা, ও নি তোমার হালা? ও আমার হালা। আচ্ছা, বা তুমি একটু সামনে আও চাই, নাও, নাও। অন্য গো চাই। বাবা, তুমি অউ কথাখান কও চাই, কুন বিবেকে তুমি তুমার বইনর জামাইর উপরে আত তুললায়? তুমার বইনর জামাই তুমার বয়সে হুরু না বড়, হ্যাঁ? জি না, দুলাভাই আমার হুরুই থাকে। আমার বইন আমার থাকি 1 বছরে বড়, অউ লাগি বাইর দেন না। দূর বেটা, তুই মাতু যাইস না। ফজরর নামাজ পড়ি অখন পর্যন্ত তোরা বিচার করছি, সবটি উসল অইলিমু তোর পিঠো। এই, তোর বইনর জামাই যদি তোর বড় অয়, তে তুই আত তুলস কি? আর বেচারার বউ, বেচারা নাইওর দিব কি নাইওর দিত না, ঘরো কাম করে আমার বেটা, তোর দেখার বিষয় নি। বিয়া দিলাইছস, বইনর হক শেষ, অখন জামাই অইলো গিয়া মেইন অধিকারী, জামাই অইলো গিয়া অভিভাবক, তুই মাতরে কি? আর তুই কি আত তুলস তোর বইনর জামাইর উপরে, হ্যাঁ? মেম্বার মামু, তারে খুব মায়া করতাম, খুব মায়া করতাম। কপাল খারাপ, আমার কইলজাত, কইলজাতে আত দিলাইছে। আরে রে, তোর নাম কিতা রে? আমার নাম সুফিয়ান খান। আর খান মারাইস না বেটা, বিয়াদ্দব না, আগুয়া চাই। যা, ও বইনর জামাই পাও ধরি মাফ চা। ও আগুয়া। এ, আগুয়া কিতা, বিয়াদ্দব করস কিতা, মারমু খান করে বেশ, পাও ধরি মাফ চা। পাও ধরি মাফ চা। এই যে, বিয়াদ্দব। ভুল করছি। আরো বা। মাফ করিলাম। মাফ করে দিলাম। আচ্ছা, আচ্ছা, যাও, কেউ বুঝছে না, হুরু মানুষ। আর তুমারও খাইছলত খান বড় খারাপ। কিলা বা? বিয়া করিছো হে তুমার বউ, ঠিক আছে? তুমার সব অধিকার তুমার বউর উপরে। অখন ছোট ভাই যেহেতু মায়া করি আইছে রমজান মাইয়ার দিন, তুমিও তো পারো না নি মায়া করি এখান কথা কইতায়। তুমি কিয়ার লাগি তার লগে কুস্তি ধরাত গেলায়? তুমি বড়, তুমি বুঝতায় না? আমি তো বুঝতাম, দুলাভাই বুঝতো না, দুলাভাই বড়। বড় ভাই লান নাই দুলাভাই, বড় তো সম্মান দিত। আমার বউ আমি যে সময় মনে করে সময় দিমু, আমার মন জুগাই নিত না নি বইন দেবা। ইটা তো অবশ্যই মন জুগাই নিত। আচ্ছা, বুঝলাম না, তুমিও তো পারতায় এখানে সমাধান করি দিতায়। তুমার ভাইয়ে যে তুমার জামাইর উপরে আত তুলে, তুমি হাক মারি ভাইয়ে কইতায় না। আর আচ্ছা, দেখ, কিছু করতে পারো, এবার। এ বুঝাই, ভাই রে ভাই, ওরে ভাই। তোরে আমি খুব বেশি তুকাইয়ার রে ভাই। কেনে বা, আরোটা লাগাইছো না কিতা আজকে? না, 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 আর কুনু মাইর লাগাইছি না বে। অউ যে আনি মন্তাজর দেখারে, আগে মন্তাজর ফুয়া আফজলে যখন মারিয়ে, তখন তুই আছলে আনি সরজমিন সামনে। ও, আছলাম, দেখছি। অখন মন্তাজর বেটিয়ে আইয়া আমার বাড়িত যে নাচানাচি লাগাইছে। বেটিয়ে উঠিয়া করতে মেম্বার আনবো, বেটির গুষ্টিগারা আনবো, তে আমার বাড়ি ঘর জ্বালাই দিবো। এই যে একটা হাল্লা গুল্লা, অখন আমি তোরে তুকানিত বার অইছি। আমারে কেনে তুকাও তুমি? হায় রে ভাই, আমি অখান লাগি তোরে তুকাইয়ার, যেহেতু তুই সরজমিন ইখানো আছলি। বেজালর সময় যখন তার লগে আমার মাইর অয়, অখানতা তুই সাক্ষী তো আছলি, আমি অখানতা গিয়া মেম্বারর সামনে অখানতা গিয়া কইতে। ওবা, আমি সরজমিনে আছলাম বলতে পয়লা থাকি তো আছলাম না, তুমি তারে পয়লা থাকি মারি মারি আইরায়, তুমি আমারে নিও না। না বে পাগল, আমি পয়লা থাকি মারি যাই না, পয়লা থাকি দৌড়াইয়া। দৌড়াইয়াও লই আইরা, আমি তো যতখান দেখছি ততখান কইমু, আমারে নিও না, তুমি আরো ফাঁস পাইবো। আমি ফাঁস মুখিলা। ওই যে আমি দেখছি যতখান, আমি তো হাছা কথা কইমু, তুমি তারে মারছো। আর হে আমার মারছে না? না, আমি হে মারলো কই থাকি, হে আরুয়া দারুয়া। ইয়া, খোদার কালি সুর, কেগু আরুয়া বে ওগুনি? না, না, তুমি ও ভাই, না। ভাই, ভাই, কেগু আরুয়া, মন্তাজর ওগুনি। আরুয়া না, আরুয়া দারুয়া এক মানুষ, তুমি তারে হে তিনবার যে ফিকাপ লইছে, হে তিনবার যে ফিকাপ লইছে, তুই যদি না আমারে সেমটিতে না, তাইলে তো হে আমারে, ওর অবস্থা খারাপ করিল নি, বুঝছি, হে ছোট মানুষ বুঝছে না, লাই তারে তুমি ছাতি দিওলা কুদিয়া ইয়া। কেগু ছোট? ও আফজল ওগু। কিতা মাতস, হে ছোট কি? হে বহুত বড় বে, বুঝছস নি, ইগু বাট্টি, দেড় আংলি ফুয়া দরাত মিলে না, বুঝছস নি, ইগুর আরে আরে বুঝ। ছোট বড় ইটা আমার দেখার বিষয় নায়, আমি তাই সাক্ষী পারতাম না রে ভাই, আমি ডরাই। আচ্ছা, বুঝছি রে, বসু না, বুঝছস নি? তুই যাইতে কই, যে লাম্বা অইরে, যে কায়দা দেখাইরে আমারে, বুঝছো? যাইতাম কই আবার? তুমার লাখান তো আমি বেকার চক্কর দিই না, আমার কাম কাজ আছে, আমি দোকান খুলতাম। আচ্ছা রে বা হুন, একটা কথা হুন। তুই অখন যাইরে দোকানো, না নি? ইফতার কই করস, বাড়িত না দোকানো করস? দোকানো করি। দোকানো করস, ইফতার কইতে? ইফতার আপনার রিস্কা লই আইবো। ও, রিস্কা আছে নি তো? না, রিস্কা নাই, আমার বাড়িত পাঠাইবো, আমি তারে ভাড়া দিলে অই যায়। ও, বুঝছি, বুঝছি। আচ্ছা, অখন ও, ধরিলা, অখন আসরর টাইম না নি? আসরর থাকি ধরিলা, আসরর সময় থাকি ধরিয়া মাগরিবর আগ, ইফতারর আগ পর্যন্ত তোর দোকানো কত টেকার ব্যবসা? কেনে? তুমি কিতা করতায়? তোমারে কইতাম তুমি রাইত চুর পাঠাইতায়। না বে, দূর পাগল, চুর নায়। কইয়ার যদি না নি তোর যদি কইলা কি আমার অত টেকার ব্যবসা অইলে আমি ও টেকা অগুন তোরে দিলাইমু। আর তুই আমার লগে যাইবে কি? তে তো 20,000 অয়। হ্যাঁ? 20,000। তেমনে মারমু দাবা, কবিজ কিয়ানোর গার দোকানো 20,000 টেকা অই যিবো নি? কত হাছা করি ক। মিছা মাতিস না, রুজা মুখো। হাছা কইতাম। হাছা ক। দেখিও সে। আচ্ছা, আচ্ছা, হাছা ক। 700-800 টেকা। 700-800 টেকা অয়? তাইলে আমি তোরে ভাই 1000 টেকা দিমু, তুই ভাইর লগে আয়। যদি বেটিয়ে লইয়া আইও মেম্বার, বুঝছস? তুই মেম্বারে না জানো কিতা অইবো, আরো গাঁওর ময় মুরব্বি আমারে কিতা অইবো, বুঝছস? আরো তিন শরম পাইমু, তুই যাইবে, তুই অখান তার সাক্ষী দিবে, বুঝছস নি? যে সাক্ষী দিবে, যা তুই ইটা কইবে, মনাই ভাইয়ে মারছইন না, হে দুই তিনবার মনাই ভাইরে ফেক দি অতা দি ইটাইছে, বাদে মনাই ভাই সাথে দুই তিন বাড়ি মারছে, ঠিক আছে? টেকা আছে দিবা তো। টেকা 1000 দিমু। তুমি রে বাবা, তোমার মাত অখান রেকর্ড করি, সে তুমি বেইমানি করো, তুমি কথা ওই নে, ওই নে, ওই নে, টেকা 1000 নেগি। আচ্ছা, আচ্ছা, বিশ্বাস না, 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 1000 নেগি, না, 1000 নেগি। লাগতো না, আইও, আইও, আও। তুই তো ওরা আমার লগে না, না, আমি মনে করছি তুমি আমার লগে ও ভাই, তোমারে লইয়া বিচার আচারো যাই। ও বিচারি মাথা তো দেখা লাগে। তুমি আখতা যদি কিতা অখান মাইতা বিচার নু খাইলা, বিচার ঘুরাইলা। হিকমু ভাই, হিকমু। কারণ যদি যাইয়া মেম্বারর লগে হিকমু, হিকমু। গাঁও বিচারি আছে নি? কিতা বা মেম্বার বেটা? তোমারে পাইছি বড় ভালা অইছে বাবা। যাইতাম আছলাম তোমার বাড়িত। দেখো আমার ফুয়ারে মারিয়া কিতা করছে। দেখো, ই গাঁও কিতা আমি বারা আছি দিয়া থাকি নি বা? ই গাঁও কিতা আমার সম্মান নাই নি? আমি কিতা ভুট্টা বইতাল নি? ওরে চাচি বেটি, ইয়াল্লা, এই ফালুয়ানর লাখান মাততো না গো, মাততো পারলে আমার মাততেও ডর করে। এর লাগি মাঝখানো ওয়াল এখান দিছি। কিতা অইছে ঠান্ডা মাথায় কও। কিতা অইছে না অখান কও, দেখো আমার ফুয়ার পিঠ খান। আরে তোমার ফুয়ার পিঠ আমি দেখতাম কিতার লাগি? কিতার লাগি তোমার ফুয়ার পিঠ দেখতাম? কিতা অইছে ভাঙ্গিয়া কইতায় তো। মার দিবা, গুলামর করে গুলামে মার দে আমারে। মারছে? হায় রে হায়, মা ফুতে খালি ফেসাফেসি করে বেটা। তোরে কে মারছে রে বা, খুলিয়া ক চাই। কিতা বিষয় খুলিয়া ক। ওই তো বা খাইয়া রুজা উগি, গুলামর ফুয়া আমার। আমার যে তুমি কও, নাম কও। ও তো খাইয়া রুজা বা, মনাই যেন মনাই ফুঙ্গা ফুয়া গু, ও মনাই ফুয়া উগি। দেখো আমার ফুয়ারে মারিয়া কিতা করছে, ভাই চাও। ও ভাই দেখো, দেখো আছে পিঠে, আর ইটা তো রাখছেও না। গেলাম তার গেছে জিকার করাত কেনে মারলে, উল্টা আমার ভাই আরো বড় গলা করি উঠে, গাইল দিয়া উঠে। আরো 100 খান মাতিলে তা মাতিয়া কইয়া লাভ নাই। জানে তো কইছিল পারছি না কুন্তা করতাম, মানে তার মতো ফুয়ারে আমি হুরন দিয়া মারলাম অনে। ইয়া আল্লাহ, আমি বুঝতাম পারছি, তোমার তান দুঃখটা বুঝতাম পারছি। ইস, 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 কি কামটা করছে বা, এ? নাদানর নাদানে রোজদারি দিন রোজা রেখে কিলাখান ও মাসুম বাইচ্চা গুতার পিঠো ইলাখান বাড়ি মারছে। ইয়া, বাইমর লাখান আবার ফুলিয়া উঠছে। ওগো, এক কাম করো। অখন কিতা কইতাম, তোমার মাততেও ডর করে। এখান কথা মানো, যেহেতু আমারে মেম্বার মানো, মেম্বারর কথা হুইনা আপাতত যাওগি বাড়ি। গিয়া ভিক্স গরম কইরা, ভিক্স লাগাইয়া তার অখানো দেও। হেও কিন্তু না সুস্থ অউক, আর ইফতার করিলাই। ইফতার পরে বা কালকে ঠান্ডা মাথায় মনাইরে বিষয়টা আমি দেখিয়া দিমুনে। কিতা কও? না রে বাবা, ইখান অইলো তোরা, তুমি অখন আমার লগে যাওয়া লাগবো, আর যদি যাও না, তে আমি অউ মুহূর্তে আমি যাইমু চেয়ারম্যানর গেছে। তুমি আসলে যাইবায় কিনা অখান কও। ও মায়ে রে, তো রাগ গুছা কইরা, চেয়ারম্যানর গেছে গেলে তো আমার উপরে অ্যাকশন আইবো। চেয়ারম্যানে কইবো, "তোমার ওয়ার্ডর খবর কেনে বা ইউনিয়নর বিষয় আইতো?" বুঝছো না, এক কাম করো। আচ্ছা, ডরও করে বা, আলে বুঝছা, কিতা মার। আচ্ছা, চলো, যাইমু গো মাই, যাই, রাগ করিও না, চলো। আও, আও, ও মুহূর্তে আও। আই, আই, আই। এই, আয়। আনিয়া বইয়া রাখিলাই, তারাও না আজকে আইতো না, তাই কাম আমি যাই কি? না রে বা, উবা, টেকা আগে দিলাই, জোরে যাইতে কিনি? না, ও তো, তুমি তো টেকা ছুটাই লইলাই। না, না, যাইবে কিতে? আচ্ছা, আমি একটা জিনিস বুঝলাম না। ই যাচিয়া যাচিয়া মানষর লগে মাইরও করো কেনে, আর মাফও চাও? বুঝলাই, বুঝলাই, সব তো বুঝলাই, কিতা মনে হয়? ইয়া আল্লাহ। এ মেম্বার আগে জিকার করো, হে আমার ঘরে মারলো কিতা? দূর বেটি, দূর, বাড়িতে ইয়া ফিকার লইও না আমার, ফিকার লইও না। বেয়াদব বেটি। মনাই। সিধারি। আমি বেয়াদব কিতা করতাম? তুই আমার ঘরে মারলে কিতা লাগি? দেশরে, দেশরে, মেম্বার, দেশরে, ও মেম্বার। চাচি, ও চাচি, এক জায়গা মুখ বন্ধ করো। বাড়িত যখন আইছো, তো বুঝাইয়া কও না কেনে, চিল্লাইয়া মাতো। ওয়া, লেম্বু চা, তুমি কিতা লইয়া লগে আছো? তোমার তো বিচারি মাত কথা মাততায়। মেম্বার থাকা অবস্থা তারা আবার লাগাইলো কাউ আউ রোজদারি, মনটায় কিতা কয়? না, না, লোক মেম্বার, আপনি যে, ওয়া রে বা, তুমি কোন দিন বিচারি অইলা? আচ্ছা, অইছে বা, মনাই। তুমি বিচারি অইলা কোন দিন? মেম্বারর লগে থাকি থাকি মনে করে তুমি বিচারি অই গেছো। দাঁড়ার লগে সুসা তুই কিতা এলাকার মুরব্বি অই গেছস না কিতা? এরে, এ। মেম্বারে মাতবার না, তুই মাতামাতি করবে। তুই আমার না, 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 মেম্বার, মেম্বার। হ্যাঁ, মনাই, তুমি তান যেহেতু আমারে আনছো, তে আমারে সম্মান খান দেও। আপনারে তো সম্মান দিলাম, আপনে যেহেতু আইছইন, আরো সম্মান দিলাম অনে। যদি রমজান মাস না অইতো, তাইলে আপনারে অত সময় আমি চা খাওয়াইলাম অনে, ঠান্ডা শরবত খাওয়াইলাম অনে। এর বাদে অইছে গিয়া ঘরর মাঝে আমার বউয়ে বেলফইর আচার থইছে, বুঝছইন নি? হউর বাড়ি থাকি আনি অতা খাওয়াইলাম অনে, খুব আরাম পাইলা অনে। ভাত চাইট্টো লগে খাওয়াইলাম অনে, যেহেতু অখন রমজান মাস কিছু করা যার না, সমস্যা নাই, আমি ইফতার করে আপনারে দিমু। আপনে বউক্কা ঠান্ডা মাথায়, যদি বেটির ফুয়ার দুষ অয়, বেটির ফুয়ারে আপনে বিচার করবা, আর যদি আমি দুষী অই, তাইলে আমার বিচার করবা, আমার সাক্ষীও আছে, আমার সাক্ষী আছে, আমার সাক্ষীরে মাতাইবা। আচ্ছা বা, কিতা বিষয়? তুমি আসল সাক্ষী আছলায় নি কেনে? জি, জি, আমি দুইও চোখ দি দেখছি। মানে তো চোখ দিও দেখে, চোখ দি তো আর খায় না, চোখ দি দেখছো ঠিক আছে। জি। অখন কিতা তো খুলাসা করি কও, খালি ফেসাইও না কথা। ও, হাছা কথা, যেখান দেখছি ওখান কইতাম। কও। আমি দেখছি কিতা বুঝছইন নি? মনাই ভাইরে লইয়া আফজল আর আর আস্তা খাইয়াও খাইছে, তার সরি গাছর লগে বাড়ি। আচ্ছা। বাড়ি খাইয়াও পড়ি গেছে, পড়ি উঠে কয়, "মনে হয় ও কিতা করলা, তুই পরে মারিলাই রে বা।" আমি অতখান পর্যন্ত দেখছি, আর কুন্তা কইতে পারতাম না। কিয়া? খবিস, খবিস, কালা বেটা, কালা বেটা, কুনানোর। কিয়া, মাবুদ, আল্লার গজব পড়বো। তোর দুগু ফুয়া মরছে না নি পানিত পড়িয়া? আরে দুগু অইবো দেখবে, নাহলে আমার লাখান প্রতিবন্ধী অইবো, অগুন পানিত পড়িয়া মরবো। কি মিছা মাতলে তোর সামনে কালকা পিঠর ফুয়ায় নানি। ছাত্তি দিয়া খালি তুম তুম, তুম তুম আমারে মারছে। কি দুঃখ প্রকাশ করলা, অখন কইতা, টেকা খাইলিছো না নি? কিতা বা? হ্যাঁ? অখন দেখা যায় ঘটনা সত্য, সাক্ষী দুর্বল, তুমিও তো দেখি তার মাত কথা হুনা, কিতা একটা আমতা আমতা কররায়। কিলা করে কইবা এগুলা কিতা? ইয়া আল্লাহ, মেম্বার চাচা রে বা। এ তো ঠিক আছে, কইছে তো। এ তো যেলান দেছো অলান কইছে, এ গাছো বাড়ি খাইছে। দূর মিয়া, রাখো। কিতা রে? বহুত বেইমানি করাইছো আমার, অইলো তোমার 1000 টেকা। কিতার 1000? ওই গুন রাখো, আমি কইরাম। কিতার 1000? চাচাজি, আমি কইরাম, ওই 1000 টেকা তোমার। তুমি দিছলায় নি তারে 1000? চাচা, আমি হাছা কথা কই, বুঝছইন নি? আমি যেখান দেখছি, অখান কইরাম। ওই তো তার মাতে আমার দুঃখ লাগি গেছে, চাচা। আমার দুইটা বাইচ্চা মরছে, আমার অনো মনো কষ্ট। তাইন আমারে টেকা 1000 দিয়া কইছইন, আমি যেটা দেখছি উল্টা সাক্ষী দিতাম। ও আমি উল্টা সাক্ষী। আসলে ঘটনা ইটা নায়। আমি দেখছি আফজলরে তাইন দৌড়াইয়া লইয়া আইরা, হেয়ালি কইছিল যে, "ও মনাইচ্চা রোজা নি?" অখান জিগাইতো মনে হয়, তারে ফালাইয়া যাত্রী দিবার গেছইন। বুঝছি, আমি পয়লাউ টের পাইছি ঘটনা অইলে একটা অইবো। ও বা মনাই, খালি তো আফজলর বিষয় নায় রে বা। রোজা অইছে না অখনো চাইর পাঁচটা। অখন পর্যন্ত প্রতিদিন ঘুম থাকি উঠা থাকি একবারে ইফতার পর্যন্ত তুমার খালি নামে বিচার, বিচার, বিচার। ইতা কেনে? হ্যাঁ? রোজা তুমি কিতার লাগি রাখো? তুমি যদি রোজা রাখিয়া জারতায় পারো না, মানুষর উপরে আত তুলো, মানুষরে বকাবকি করো, মানুষরে গালাগালি করো, তুমি রোজা রাখিও না। তুমি একজনে যদি রোজা না রাখো, এতে আল্লার কিছু যায় আসে না। জানো নি রোজার অর্থ কিতা? আর এই রমজান মাসটা কিতার লাগি প্রতি বছরে বছরে আয়? এই রমজান মাসটা অইছে হেদায়তের মাস। অউ একটা মাসে যদি নিজে হেদায়ত অইতে পারলায় না, হ্যাঁ, নিজেরে নিজে শুদ্ধ করতে পারলায় না, তে কিওর লাগি? আল্লায় প্রতিনিয়ত বছরে, প্রতি বছরে একবার একটা মাস দেয়, যাতে আমরা মুমিন বান্দা অকল এক মাস রোজা রাখি, রোজা রাখিয়া নিজের ভিতরে যত খরাপি বিষয় আছে, যত খন্নাস আছে, সব দূর করি ফালাই দিতাম পারি। পারি যাতে মানুষের মতো মানুষ। অউ যে তুমি রোজা রাখিয়া মানুষরে গালাগালি করো, তুমি যে রোজা রাখরায়, এই রোজার কিতা তুমি মনো করো নি? রোজা রাখায় যে সওয়াবটা অইবো, এই সওয়াবটা তুমার ভাগ্যত জুটবো না। বরঞ্চ তুমি এই যে সওয়াব আছে, এর বিপরীতে তুমি গুনাগার অইবা। এর লাগি কইরাম, অখনো সময় আছে, বুঝার চেষ্টা করো। রোজা অইছে আত্মশুদ্ধির মাস, নিজেরে শুদ্ধ করো। আর অউ যে পাগলামি ছাগলামি কররায়, ইতা বাদ দিলাও। আর ইটা তুমি পারবায় রে। তুমি যেটা কররায়, ইটা তুমার ভিতরে তুমি নিজেরে প্রশ্ন করো। অউ যে আমি কাজটা করি, সারাটা দিন আমি না খাইয়া থাকরাম, উপাস অইয়া থাকরাম, কিন্তু মানুষরে গালাগালি কররাম, মানুষর লগে মারামারি কররাম, অউ যে তুমি একটা মাসুম বাইচ্চারে বাড়িটা মারলায়, তার কিতা কুনু অন্যায় আছে? হে তো ন্যায় আছে। অউ যে তুমি বাড়িটা মারছো, ইটা জবাব দিতে অইবো না তুমি আল্লার দরবারে? আচ্ছা, বুঝছি, মেম্বার, আমার আসলে ভুল অইছে গি। আমিও রোজা রাখি একবারে পাগল অই যাই, বুঝছো নি? আর আমি তারে খুশ করি দিলাম। আর আপনারে একটা কথা কই, আমি অতক্ষণে যা বুঝলাম, আর আমার মেম্বার চাচায় যেতা কইলা, আমিও আপনারে সাক্ষী রাখিয়া সবরে কইয়ার যে আমি আর রোজা রাখিয়া পাগল অইতাম না। আমার এখান যারা রোজা রাখিয়া পাগল অইন, আল্লাহ কা ওয়াস্তে রোজা রাখিয়া পাগল অইবা না। রোজা রাখিয়া মন, দিল, ব্রেইন, মাথা সবটা ঠান্ডা রাখো।